이렇게 말랐어. 준다. 이거는 밥만 비벼 먹어도 맛있겠다. 멀쩡하거든요. 또 가장자리는 이렇게 살아름이 열었어요. 근데 이렇게 뒤집어 보면은 먹는 데는 지장이 없어요. 멀쩡해. 이렇게. 볶음 할 때도 넣고 잡채 할 때도 넣고 불고기 할 때도 넣고 이렇게. 감당이 안 되는 채소들을 먹어치우고 있어요. 루꼴라도 좀 먹어야 되거든요. 이렇게 양파를 볶아 놓으면은 이렇게 청경채 볶음 할 때 마지막에 한번 이렇게 휘리릭 해주면은 이쁘잖아요. 하면서 볶으면 하도 많이 보여줘가지고 이렇게 활용한다는 것만 봐도. 여기다 당면 삶으면 잡채가 되는 겁니다. 이게 이렇게 미리 이렇게 당근을 볶아 놓으면 효율성이 굉장히 높아요. 전에 저희가 루꼴라 물김치를 했었는데 그건 다 먹었어요. 이미 그냥 빠뜨렸어. 이렇게 딱 한 구에 딱 하나씩 심어 있어야 된대요. 이렇게 딱 하나씩. 고양이 받자고. 여기가 딱 고양이 왔다 갔다 하는 거예요. 빌런이 혼자 같은데. 제가 원래는 돼지 감자를 안 캤잖아요. 여기 돼지 감자 같은데 쭉. 귀엽네. 막강하다. 이렇게 된 거는 잘라야 돼. 이게 몸이 찬 사람한테 좋다면서요. 근데 면역에도 좋고 하기 때문에 감기 예방에도 되고. 큰 뚜껑이 없나? 그래서 언제나 되는구나. 그럼 그렇지.
벌써 어느 세월이야. 이거는 이제 생강차. 이거 하다 보면 이제 물이 생기잖아요. 그때 이제 갈아주면 되거든요. 곱게 갈아주시면 돼. 물이 이렇게 생겨야 이제 갈면 됩니다. 믹서기에 곱게. 붙어있는 게 아까워가지고 이 정도 농도로 차를 타 먹어야 되겠다. 좋네요. 자, 자, 왜 저름을 참고 있어? 태평이. 농부가 지금 여기 EM 워낙하고 물하고 섞어갖고 좀 텃밭에 지금 주고 있어요. 아주 많이 남았네. 저기 많이 남았어. 응? 밖에 나가지 마. 이불 밖은 위험해. 알았지? 알았지? 아이 귀여워. 찌찌. 찌찌. 어이구 기지개 잘했다. 아, 뽀뽀. 응, 그래. 이뻐. 근데 이게 빼곡하게 났어. 세상에 서리를 2번이나 맞았는데도 이래 지금. 근데 얘는 캐가면 있잖아요. 볶으면은 양이 얼마 안 돼가지고 한꺼번에 많이 캐가야 돼요. 쪽박 캐러 갔다가 지금 이게 더 시급해갖고 이거부터 캐고 있는 거예요 지금. 쪽파도 캐야 되고. 진짜 실하다 실해. 진짜 저기 뭐야, 청경채는 꼭 실어 뿌려보세요. 이거 진짜 여기네. 김치에 먹어도 되고 샤브샤브 먹어도 되고. 아유, 막 볶아 먹기도 편하고. 와, 어떻게 금색이 자라냐? 이런 것 때문에 제가 다 털은 거예요. 털 수밖에 없어. 와, 진짜 굉장하다. 뿌리가. 응? 너 이리 와. 뿌리가 시래. 그 찼다 여기. 제법 텅텅 폈었는데. 텅텅 폈어. 알아서들 자라봐. 알아서들 해. 잎사귀를 가져가려는 이유가 토끼를 주려고.
뭐 이렇게. 땀을 흘려가지고 샤워를 하고 나. 파전에다가 먹으면 참 맛있겠어. 막걸리 넣어놓고. 마트에서 저렴한 하이피라인을 샀거든요. 아이고 나와요. 아이고야 맞네. 아이고. 딱 먹을 수 있게 해야지. 다 씻었어요. 아우 껌껌해졌다. 이런 색깔이네. 이쁘다 색깔. 맛이 강한가? 설탕하고 소금 넣었어요. 깨소금하고. 색깔은 되게 예쁘다. 빨간 무청이 맛있나 보다. 야, 팔 아파. 저 갖다 놨어? 저 갖다 놨다니까, 알롱아. 진성. 그 마지막이잖아. 블루베리가 이렇게 가을 되면 이렇게 진한 자주색, 붉은빛이 돌아요, 이렇게. 애들 그 사건 이후로 아직 밖에 못 나왔어요. 1호실에 좀 갇혀 있어요. 1호실은 공간이 넓으니까 좀 괜찮아. 옮겨보려고요, 오늘. 똥똥아, 나와. 괜찮아, 괜찮아. 내가 했을 때는 걔네들 못 와. 얼른 와. 애들이 놀래가지고 안 와요. 흰닭 나와. 괜찮아. 똥똥이 좀 나왔다. 평소에 저 골고루 했던 애 2마리만 살아남았어요. 검정닭 3마리는 가셨고, 검정닭 3마리죠. 암탉 검정 1마리는 생사 확인이 안 되고 있어요. 어디 있는지 몰라. 처음에는 똥똥이 혼자만 울타리 밖에 있는 거예요. 일이 손이 잡히겠어요? 부엌에서 막 일을 하고 있는데 닭 비명소리가 들리는 거야. 이건 분명히 흰닭 소리거든요. 분명히 제가 샅샅이 다 뒤져봤거든. 닭장 전체를 다. 근데 왜 흰닭 목소리가 들리지? 이래서 상황에서 저녁하던 걸 막 멈추고 한번 닭장에 와봤어요. 그랬더니 닭장에서 흰 고양이가 흰 닭을 막 공격을 하고 있는 걸 봤어요, 제가. 그래서 내가 오니까 흰 고양이가 확 도망가는데 그 도망가는 그 달리는 게 엄청난 파워와 힘과 속도와
거기에 당해낼 재간은 없는 것 같아요. 그래서 지금 심층적으로는 흰 고양이 2마리 있죠. 그 중에 1마리가 와서 일하고 있었고, 고양이 입장에서는 아무래도 얘네들이 이제 날아다니니까 그냥 사냥감을 생각하지 않았나. 먹으려고 한 게 아니라. 크리미하고 그 죽은 검적 암탉은 그냥 죽어만 있었을 뿐이지 훼손되지는 않았거든요. 그러니까 사냥감을 생각했던 것 같아요. 근데 예전에도 몇 번 그렇게 흰 고양이가 여기 닭장을 들어와가지고 저한테 몇 번 혼났거든요. 그런데도 애들이 사냥의 본능은 당해낼 수가 없는 거지. 근데 그나마 이제 가벼운 똥똥이하고 흰 닭 애들은 가볍거든요. 그런 애들은 이제 울타리 밖으로 이렇게 날아간 거예요. 마침 우리가 최근에 그물을 제거했기 때문에 날아간 거죠. 그래서 살았고, 처음에는 제가 집에 호랑이를 키웠구나 라고 생각을 하고 막 흰 고양이가 미웠어요. 심증 있고 물증은 없지만 그래도 제가 눈으로 본 게 있으니까 자꾸 목이 메냐. 그렇지만은 이제 더위 딸아이가 그렇게 말을 해주더라고요. 집 밖에서 키우는 동물들을 어떻게 마냥 안전할 수만 있겠냐. 자연의 섭리라고 생각을 해라. 힘센 동물이 약한 동물을 해치듯 그 자연의 그 섭리 아니겠냐 라면서 빨리 있길 바란다고, 나머지 2마리나 잘 키우라고 그러면서 마냥 슬퍼만 하고 있을 엄마 생각하니까 그렇게 아주 현실적인 조언을 딱 해주니까 정신이 확 들더라고요. 내가 이렇게 있으니까 나온 거예요. 똥똥이가. 여기 또 있는데? 이불 바꾸려면 이리 와. 여기 벌집이 있었어. 다 날라갔지? 어이구 세상에. 뭐가 이렇게 맨날 불안해. 할미가 닭장 가서 일 좀 하고 왔는데 우리 진영이 머리 잘랐다. 귀는 덜 잘렸네. 그만 빨아 이제. 하지마. 귀여워. 귀여워. 언제까지 양말을 탐낼 거야. 귀여워. 자, 서리 3번 맞은 헐. 서리를 3번째 맞은 걸로 알고 있거든요. 뭐 더 될 수도 있는데 적어도 저는 3번을 봤어요. 울었다. 아이고, 괜찮을까 모르겠네. 와, 청경채 이거 괜찮을까? 다행히 제가 최근에 많이 수확을 했어요. 저 끝에 머리만 안 하고. 씨 뿌린 배추고요. 얼었어. 이거 봐. 아이고 얼었네. 좀 딸걸. 밥 없어? 아이고 진짜. 아까 서리가 하얗게 일었던 삼립국.
상관없나 보다. 괜찮은데요? 상관없나 봐. 단단해졌네? 그렇게 뭐 흐물거리지도 않고. 단단해졌어. 아유, 벌레 있다. 다 구멍 숭숭 뚫렸잖아요. 얘는 진작에 처단을 했어야 되는 건데. 여기 얘도 벌레 있는 것 같다. 뭐 청경채도 있잖아요. 괜찮은가 봐요. 짱짱한데? 제가 그랬잖아요. 아까 여기 있는 걸 이미 좀 수확을 좀 더 마친 상태고 요 끝에만 좀 안 했다고 그랬는데 어우 싱싱해. 합격. 야, 얘 웃긴다. 상추가 좀 얇잖아요. 그래서 아까 얼었길래 이따 햇빛 나면은 축 처지겠다 싶었어. 짱짱해. 뭐 신기하다. 응? 이게 배추거든요. 얘는 씨를 뿌린 거야. 야, 날씨가 오보가 있어가지고 뭐 0도까지 떨어진다지만 영하 2도까지 떨어져가지고 깜짝 놀랐네. 괜찮네요. 명절 때 엄마가 새우를 주셨잖아요. 그거 넣고서는 이제 파전하려고요. 찌개가루하고 부침가루하고 반반씩 섞었어요. 새우가 엄청나게 많은데? 새우가 큰 새우여가지고. 태평이 꿈꿨다. 괜찮아? 요거 우리 딸아이가 몇 개 주더라고요. 어제 써봤는데 진짜 신기해. 써보신 분이 계실 거예요. 그 스파 같은 기능이 있어. 뭐 딱 마스크팩을 하면 얼굴에서 뭐가 뽀글뽀글 기포가 올라와. 얼굴이 살짝 간지러워. 한 7분만 있어요. 그러면 또 얼굴이 전체가 다 거품으로 덮여 있어. 그런 다음에 그냥 따뜻한 물로 그냥 헹궈주기만 하면 되는 거야. 그런 날까지 세수하는 걸 까먹었어. 건조하면 세수를 했을 텐데 그래서 오늘 세수를 안 했네. 그래 어제 그걸 해봐가지고. 제가 소금빵을 좋아하니까 딸아이가 소금빵 만드는 방법을 막 적어주고 한 거야. 식빵하고. 참 이거 요새 이거 먹는데 이거 구독자님이 추천해 주셔가지고 전에는 식이 알러지 플러스 요로 건강을 사놨는데 이 관절 건강도 좋다고 그래갖고 이거 좀 먹이고 있어요. 우리 태평이만 안에 이거 하루에 2개씩 먹이는데 말캉말캉해요. 근데도 태평이는 워낙 이빨이 작아가지고 제가 이렇게 작게 잘라줘서 먹이지. 하루에 2알씩. 개똥이 간식 주러 가는데 이게 낙엽 봐. 세상에 다 떨어졌어.
지금 냉이는 못 먹는 냉이죠? 여기 좀 냉이 많이 보이거든요. 이렇게 쭉 냉이. 알았다 간다. 근데 여기서 11월에 냉이 캐도 되나? 이 생겼네. 여기는 밑을 보면 안 됩니다. 아니 여보, 저게 작은 감나무에도 감이 열리네? 헉, 우리 것도 희망이 있네. 우리도 내년에 열리겠다 진짜로. 나 진짜 빈말로 얘기했는데. 쭉 있어. 그래서 오면은 이게 똑바로 날아가는. 그래. 그때까지 세모내서.